ডায়লগ। ও তো আমি আমি বাজিল লড়ানি। লম্বা তো অসুবিধা নাই। না, না, তুমি আছো, টাইটও আছো সবাই। বলতে আমার কল্লা বাজে। সব আছো তুমি। আমার ক্যামেরা লেন্সে কিতা মনে হচ্ছে দেখি। এগুলো তুলতে হইবে আর একটু উপরে। আমি বুঝিয়ে ফেলে ডায়লগটা দিই। ডায়লগ দাও। আপনার, মানে, আপনার ডায়লগ পরে আঙ্কেলে কইলা। আপনি কোন দিন কইছে, "তুমি চুপ থাকো, তুমি আর কোনো কথা কইও না।" তখন যদি আবার তোমার লোভর বিষয় তাই কিন্তু কইবা, তখন কি হবে? "ভাই গো, তুমি অনেক কিছু আমারে কইছো, অনেক জায়গা অনেক সময় আমারে বেইজ্জত করছো, কিচ্ছু মাতছি না আমার, বুঝছো নি? তোমারে আমার ফুলির মতন হইছে। আর ওখন যে একটা কথা কইছো যে তুমি আমি তোমার বাপর টেকা পয়সা ধন সম্পত্তির উপরে আমার যে লোভটা, আমি অত লোভী না। আর তোমার বাপরে ফালাইয়া দেবে, আমি এই ধরনের মানুষ না। আমি তোমার তার টেকা পয়সা এই মুহূর্তে রাখিও আমি দিতাম, লইয়া যাইতাম না, তোমার সামনেও আমি যাইতাম। আমি আমার ফুলিরে লই, এর বাদে তুমি সুখে থাকো।" বাদে ফিনিশিং কে দিব? দেবাই মো, আগে তানভীর ভাই ডায়লগটা দিবা। সিট লইবা। হয়, জি, সামনে আপা, আমরাও আইছি, আইছি। সিট না, মাস্টার শেষ হইল। ভাই, দে, দে। মাস্টারও শেষ করিলাও। সিট আর যাইও না। মাস্টার শেষ হইল। তুমি ও কথা কইয়া তান ডায়লগ শুনিয়া, তোমার বাপর চুপ শুনিয়া তুমি চুপ হই যাও। আমি তো চুপ হইছিলাম। তুমি চুপ হই যাও। লাস্টে তুমিও দিলাও ফিনিশিং। ঠিক আছে বাবা, ঠিক আছে, আম্মা, আসলে তো আমি বুঝছি না। হ্যাঁ? না, তাইন যাইতা চাইবে, তুমি আইছে, ওখন বাড়ি যাইন ভাই সাহেব। যাইতা চাইবা যে সময়। এই সময় আমি আটকাই দিতাম। না। বন্ধুরে, কল দিমু। তানভীর ভাই এতে তান ডায়লগ শেষ হওয়ার আগে সামনে আবার উদ্দেশ্য দিবা। এখন সারা তানরে মুখে। আচ্ছা। ওই বল, আমি আপা, আমরা আরো আইছি গেছি। আচ্ছা। আমরা কোনো ধরনের এই জিনিসগুলো আমরা, ক্যামেরার ব্যাগ আছে না? মামি লাগে। ফুফুর কাছ থেকে পাইছি। আমরা আগর যেলা ফুফু আছলা, তানরে অলা আমরা আগর ফুফুর মতো পাইছি। ওই গো শাম্মী তুমি ভুল বুঝা। ওই গো শাম্মী আপা, আমরা সব সময় আইছি গেছি কেন? আমরা আগর ফুফু যেলাখান আছলা, ও ফুফু তাইন ওলাখান। আমি বুনিয়া তোমার বাইরে পাই, এত দূর করি, বাইরে পাই, আমি বুঝছি। এখন আমি বুঝছি। ধন সম্পত্তি ভুলি না, এখন আমি বুঝছি। এখন আমি বুঝছি, তাইন লুবি না। তাইন যদি লুবি অইতা, তাইলে কইতলা না, মানে, তাইন সবটা ফালাই দিয়া যাইতা। সব ভুল আমার। ভাই, সব রেডি নি ভাই? আমি তাইনরে মা হিসেবে স্বীকৃতি দিলাম। হয়। মা হিসেবে মানিয়ে নিলাম, মা হিসেবে মানিয়ে নিলাম। মা হিসেবে শেষ, এখন মানিয়ে নিলাম, মা ফিনিশিং। হিসেবে স্বীকৃতি দিলাম। আর আমি তো লন্ডন যাই। আমি তো লন্ডন যাই। আমার আমার আর চিন্তা নাই, আমার বাপরে তুইয়া যাইতে। আমি তো লন্ডন যাই, আমার আর চিন্তা নাই। আমার আব্বারে আমি মার কাছে সব দিয়া দিলাম। মার কাছে তুইয়া দিলাম। আগে তুমি কিতা কইবা পয়লা? পয়লা না। তাইন ডায়লগ দিবা। আমি তাইনরে দিলাম, অখন কইমু। তাইনরে কওয়ার পরে তাইন টানিয়া নিবা। তাইন টানার পরে তুমি আমারে কইবা, "দেখরায় নি শাম্মী আপা, তাইন ফালাইয়া কিতা, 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 কিতা কইবা?" দেখরায় নি শাম্মী আপা, না, আমি আবার দিয়া দেই। মাস্টার হইতো না রে ভাই রে। শাম্মী আপা, তুমি তাইন আচ্ছা, আমি তোমার যার যার ডায়লগটা স্মরণ করি। রেগুলার যার যার ডায়লগ স্মরণ রাখিলাও মাস্টার। অ্যাকশন করা আছে শাম্মী আপা ডায়লগ। একটাই শেষ হইছে, বুঝছো নি? সুমন ভাই, এও শেষ, মাস্টারও শেষ দিব। এক, প্রথম অ্যাকশন করা দে, শাম্মী আপার ডায়লগ, এরপরে আঙ্কেল বলবা, "তুমি চুপ থাকো।" তখন তুমি উঠে বলবে, "মাই গো, আমি বহুত কিছু তোমার যে অত্যাচারগুলো আমি সহ্য করি আছি। তুমি সব জায়গাত আমার অনেক জায়গাত অসম্মানই করছো এবং অনেক কথাগুলা কইছো, আমি কিচ্ছু ধরছি না। আমি তোমারে মেয়ের মতো আদর, আমার মেয়ের মতো আদর করে গেছি। আমি এটা কারোর বুঝাইতে দিছি না। আর ওখন যে কথাটা কইলায় যে আমি তোমার খুশির ভাই দিতে পারো। তুমি গল্প বুঝছো না। মাস্টার, বুঝছি। গল্প বুঝছো না। তোমার আমি অবহেলা করলাম, নাম বাকি তুমি তোমার মিলে তো। তুমি তোমার মিলে দিলে। আমি আর আমি ধন সম্পদ, আমি কইমু, আমি যে একটা কইমু, ওগুন মনে রাখো, ওগুন রিপ্লাই দিবা তুমি। ওকে, আর ডায়লগ না। মানে তান ডায়লগ বাদে আমার ডায়লগ। ওই, তুমি আমারে বুঝাইবা। আমি আমরা আর আইছি। আমরা তো আই রেগুলার, আইয়া দেখি, এখন তো তাইনর খারাপ কিচ্ছু পাইছি না। ও বাদে আমি আমার কইলাম। তার আগর ফুফুরে দিলাম মায়া করতা, তাইন অইলো আমরার মায়া করতা। তুমি ভুল বুঝতা। ও ভাই, দিতাম নি? ভাই, সময় কিন্তু আজানোর সময় হয়ে গেছে। তুমিও তো বেলতে গিয়ে অত আজানোর সময় যায়, শালা লেডিজ অত খারাপ না। আমি মনে করছিলাম, আমি ধৈর্য ধরছি যে তুমি আমারে মা হিসেবে স্বীকৃতি দিবা। কিন্তু এখন দেখা যায় না, তুমি আমার চরিত্র সুফিয়ান ভাই, আর একটা সাবমিট ওখানে একটু দিতা, আমি তুমি তো তোমার আমি দিলাম, ফিনিশিং আমি দিয়ে দিলাম। ওই, ও না, দিলাও। দিলাও, দিলাও। তোমার তার না ডায়লগ শেষ করে দাও। ওকে, ওকে। ভাই, দেই, দেই। জানি ভাই? দেন। ভাই, সকাল থেকে আজান পড়ে যাব। ওকে, ওকে। আমাদের লেন্থি পড়ে যাব। Role, action. আব্বা, তুমি তাইনর কথা শুনিও না। আসলে তাইনর চরিত্র ভালা না। আর তাইন তোমারে বিয়া করছইন ই সয় সম্পত্তির লাগি। তুমি চুপ থাকো, তুমি চুপ থাকো। ডায়লগ রইছে। আমি কইমু অইলো, তাইন সবটা ভাই, একটু তো মাতছি না ভাই। আরো তো যা, খুব মাততো না। তুমি চুপ থাকো গো মাই। বুঝছো নি? মুশার ভাই, হালকা ঠেলা তো দেন তো দাদা। এই, হোসেন, না, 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 মানুষ আছে। আমি কইমু, দেখবা, তাইন সম্পত্তি লইয়া একদিন বাগি দিবা। তোমারে ফালাইয়া দিয়ে দিবা। আচ্ছা, এখানে আপনারা দেওয়া শুনলে আপনি মাতুন না, তখন আপনি আচ্ছা, আচ্ছা, ভাই। তাইন যখন কইবা, তুমি চুপ থাকো, তখন তুমি কইবা, না, আর চুপ থাকলে অইতো না। এখন আমার মুখ খোলা লাগবো, কইয়া তুমি মুখ খুলবা। তুমি last finishing, last dialogue, তুমি যে সময় কইবা বিলে আমি সবটা ভাবছি আমার ভুল হইছে। তোমার ভুল শব্দ থাকি আমি টান মারি আনিলাম ফিনিশিং। আচ্ছা, ও দিলে। তোমার ভুল হইছে যখন তুমি স্বীকার করবা, তোমার ভুল থাকি আমি টান মারি আনিলাম। ওকে, ওকে। দে ভাই, দে। আমি দে, দে, দে। Roll, action. আব্বা, তুমি তাইনর কথা হুনিও না। আসলে তাইনর চরিত্র খারাপ। আর তাইন ইকানো আইছইন, ই সংসারো আইছইন, ই ধন সম্পদর লাগি। দেখবায়, তোমারে ফালাইয়া তাইন ধন সম্পদ লইয়া বাগি যাইবা। না বেটি, তুমি চুপ থাকো। বহুত সহ্য করছি, আর আমি চুপ থাকতাম না গো মাই। তুমি বহুত অপমান আমারে করছো, বহুত কথাবার্তা কইছো। আমি তোমার বাপর সম্পদর লাগি তোমার বাপর কাছে আমি বিয়া বইছিলাম না। আর একবারটা আইছিল সাহায্য লাগি, সাহায্য করছিলাম, তুমি আমার মিথ্যা কলঙ্ক লাগাইছো গো মাই। তুমি তোমার বাপ লইয়া, বাপর সম্পদ লইয়া তুমি সুখে থাকো, আমি তোমার যাই। ইলা কান্না, কণ্ঠ, ওকে, ও রাখি দো ওঠারে গো, না, আর জানো না, এটা হইলে যাইতো না, আমি না, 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 আমি তোমারে মানে মানিয়া নিতাম না। আচ্ছা, ওটা রাখি দাও, ও নেই, নেই, আচ্ছা, আরে। বাবা, রাখো, এই নেটটা লইলো খালি। ক্লোজে যাই। টু শট লইলা তান। টু শট লইলা। আস্তা দিন কিচ্ছা কইয়া, রাইত পাইবার সময় যে কবিলা, হাতির তাই বেটা না বেটি।